महात्मा गांधी शांति सामरस्य सिद्धांतालु गांधी आदर्शालु प्रपंचव्याप्तंगा लक्षलादि मंदिकी बलानी इस्तुन्नायनी प्रधानी मोदी अन्नारु। अनुभूमिलो शांति संदेशंगा जपान लोनी हिरोशिमालो महात्मा गांधी विग्रहानी प्रधानी मोदी आविष्करिंचारु। अनंतरं विविध देशादि नेतलतो प्रधानी द्वैपाक्षिक चर्चलु जरिपारु। कर्नाटक प्रजलकु कांग्रेस प्रभुत्वं स्वच्छमैन अवनीति रहित पालन अंदिंचनुंदनि आ पार्टी माजी अध्यक्षुडु राहुल गांधी तेलिपारु। तम पार्टी इच्चिन हामीलनु निलबेट्टुकुंटुंदनि तेलिपारु। श्री कंठीरव स्टेडियंलो कर्नाटक कोत्त मुख्यमंत्रिगा सिद्धरामय्य तदितरुल प्रमाण स्वीकारं अनंतरं राहुल गांधी मात्लाडुतू विद्वेषंपै प्रेम साधिंचिन गेलुपु इदनि अन्नारु। सिर्फ एक कारण है और ये कारण है कि कांग्रेस पार्टी कर्नाटक के गरीबों के साथ, कमजोरों के साथ, पिछड़ों के साथ, दलितों के साथ, आदिवासियों के साथ खड़ी हुई। ಇವತ್ತು ಈ ಒಂದು ಗೆಲುವಿಗೆ ಕಾಂಗ್ರೆಸ್ ಪಕ್ಷ ಕರ್ನಾಟಕ ರಾಜ್ಯದಲ್ಲಿರ್ತಕ್ಕಂಥ ಬಡವ್ರ ಜೊತೆ, ದಲಿತರ ಜೊತೆ, ಹಿಂದುಳಿದವ್ರ ಜೊತೆ, ಪರಿಶಿಷ್ಟ ಪಂಗಡದವ್ರ ಜೊತೆ ನಿಂತಿದೆ ಅಂತೇಳಿ ಇವತ್ತು ಈ ಗೆಲುವಾಗಿದೆ। ಹಮಾರೆ ಪಾಸ್ ಸಚ್ಚಾಯಿ ಥೀ ಔರ್ ಗರೀಬ್ ಲೋಗ್ ಥೇ। ಇವತ್ತು ನಮ್ಮ ಜೊತೆ ಹಿಂದುಳಿದವರು, ಬಡವರು ನಿಂತಿದ್ದಾರೆ। ಬಿಜೆಪಿಗೆ ಪಾಸ್ ಧನ್, ದೌಲತ್, ಪವರ್, ಪೊಲೀಸ್ ಸಾರಾ ಕುಚ್ ತಾ। ಬಿಜೆಪಿ ಅವರ ಹತ್ರ ಆಸ್ತಿ, ಅಂತಸ್ತು, ಐಶ್ವರ್ಯ, ಕಾಸು, ಪೊಲೀಸು ಎಲ್ಲ ವ್ಯವಸ್ಥೆಗಳು ಬಿಜೆಪಿ ಅವರ ಹತ್ರ ಇತ್ತು। ಔರ್ ಉನ್ಕಿ ಸಾರಿ ಕಿ ಸಾರಿ ತಾಕತ್ ಕೋ ಕರ್ನಾಟಕ ಕಿ ಜನತಾನೆ ಹರಾ ದಿಯಾ। ಆದ್ರೆ ಇವತ್ತು ಅವರ ಎಲ್ಲ ಪ್ರಯತ್ನಗಳನ್ನ, ಕುತಂತ್ರಗಳನ್ನ ಕರ್ನಾಟಕ ರಾಜ್ಯದ ಜನತೆ ಇವತ್ತು ಪರಾಜಿತವಾಗಿ ಮಾಡಿದೀರಾ। ಉನ್ಕೆ ಭ್ರಷ್ಟಾಚಾರ ಕೋ ಹರಾ ದಿಯಾ। ಇವತ್ತು ಅವರ ಒಂದು ಭ್ರಷ್ಟಾಚಾರನ ನೀವು ತಿರಸ್ಕಾರ ಮಾಡಿ ಸೋಲ್ಸಿದ್ದೀರಾ। ಉನ್ಕಿ ನಫರತ್ ಕೋ ಹರಾ ದಿಯಾ। ಇವತ್ತು ಅವರ ಒಂದು ದ್ವೇಷದ ರಾಜಕಾರಣನ ನೀವು ಸೋಲ್ಸಿದ್ದೀರಾ। ಜೈಸೆ ಹಮ್ನೆ ಯಾತ್ರಾ ಮೇ ಕಹಾ ಥಾ ನಫರತ್ ಕೋ ಮಿಟಾಯಾ, ಮೊಹಬ್ಬತ್ ಜೀತಿ। ಇವತ್ತು ಕಾಂಗ್ರೆಸ್ ಪಕ್ಷ ಒಂದು ಸ್ಪಷ್ಟವಾದಂತ ಸಂದೇಶ ಕೊಟ್ಟಿದೆ, ದ್ವೇಷನ ಮುಗಿಸಿ ಪ್ರೀತಿನ ಹರಡಿಸಿ ಅನ್ನಂತ ಒಂದು ನಫರತ್ ಕೆ ಬಜಾರ್ ಮೇ ಕರ್ನಾಟಕ ನೇ ಲಾಖೋ ಮೊಹಬ್ಬತ್ ಕಿ ದುಕಾನೆ ಖೋಲಿ ಹೈ। ಇವತ್ತು ಈ ಒಂದು ದ್ವೇಷನ ಮುಗಿಸೋದ್ರಲ್ಲಿ ಲಕ್ಷಾಂತರ ಸಂಖ್ಯೆಯಲ್ಲಿ ಕರ್ನಾಟಕದವರು ತಾವೆಲ್ಲ ಕೂಡ ಶ್ರಮ ಹಾಕಿದ್ದೀರಾ। ಪಿಛ್ಲೆ ಪಾಂಚ್ ಸಾಲ್ ಆಪ್ನೆ ಭ್ರಷ್ಟಾಚಾರ ಸಹ, ಕಳೆದ ಐದು ವರ್ಷದಿಂದ ನೀವು ಭ್ರಷ್ಟಾಚಾರನ ನೋಡಿದೀರಾ। ಹಮ್ನೆ ಆಪ್ಸೆ ಪಾಂಚ್ ವಾಯ್ದೆ ಕಿಯೇ ಥೇ। ನಾವು ನಿಮ್ಗೆ ಐದು ವಚನಗಳನ್ನ, ಐದು ಪ್ರಮಾಣಗಳನ್ನ ಮಾಡಿದ್ವಿ। ಪಹಲ ವಾಯ್ದಾ ಗೃಹ ಲಕ್ಷ್ಮಿ 2000 ರೂಪಾಯಿ ಹರ್ ಮಹಿನೆ ಮಹಿಳಾಂಕು। ನಾವು ಕೊಟ್ಟಂತ ಮನ್ಲೆ ಆಶ್ವಾಸನೆ ಗೃಹಲಕ್ಷ್ಮಿ, ಪ್ರತಿಯೊಂದು ಹೆಣ್ಮಗು ಕೂಡ 2000 ರೂಪಾಯಿ ಅಂತ। ದೂಸರ ವಾಯ್ದ ಗೃಹ ಜ್ಯೋತಿ 200 ಯೂನಿಟ್ ಬಿಜ್ಲಿ ಮುಫ್ತ್ ಮೇ। ನಾವು ಕೊಟ್ಟಿದ್ದಂತ ಎರಡನೇ ಮಾತು ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ, ಗೃಹ ಜ್ಯೋತಿ 200 ಯೂನಿಟ್ ಕರೆಂಟ್ ಉಚಿತವಾಗಿ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ। ತೀಸರ ವಾಯ್ದ ಅನ್ನಭಾಗ್ಯ 10 ಕಿಲೋ ಚಾವಲ್ ಹರ್ ಪರಿವಾರ ಕೆ ಮೆಂಬರ್ ಕೋ। ಮೂರನೇ ಕೊಟ್ಟಿದ್ದಂತ ಮಾತು ಅನ್ನಭಾಗ್ಯ, ಪ್ರತಿಯೊಂದು ಕುಟುಂಬದ ಸದಸ್ಯರಿಗೂ ಕೂಡ 10 ಕೆಜಿ ಅಕ್ಕಿ ಉಚಿತವಾಗಿ। ಚೌಥ ವಾಯ್ದ ಶಕ್ತಿ ಮಹಿಳಾಂಕೋ ಫ್ರೀ ಬಸ್ ಟ್ರಾವೆಲ್ ಪೂರೇ ಕರ್ನಾಟಕ ಮೇ। ನಾಲ್ಕನೇ ಕೊಟ್ಟಿದ್ದಂತ ಮಾತು ಉಚಿತವಾಗಿ ಮಹಿಳೆಯರಿಗೆ ಕರ್ನಾಟಕ ರಾಜ್ಯಗಳಲ್ಲಿ ಬಸ್ಗಳಲ್ಲಿ ಪ್ರವಾಸ ಉಚಿತ। ಔರ್ ಪಾಂಚ್ಮಾ ವಾಯ್ದ ಯುವಾ ನಿಧಿ 3000 ರೂಪಾಯಿ ಹರ್ ಮಹಿನೆ ಗ್ರಾಜುಯೇಟ್ಸ್ ಕೋ ಔರ್ 1500 ರೂಪಾಯಿ ಡಿಪ್ಲೊಮಾ ಹೋಲ್ಡರ್ಸ್ ಕೋ। ಐದನೇ ಆಶ್ವಾಸನ ನಾವು ಕೊಟ್ಟಿರ್ತಕ್ಕಂಥದ್ದು ಯುವ ನಿಧಿ ಅಂತ ಹೇಳಿ, ಪದವೀಧರರಿಗೆ 3000 ರೂಪಾಯಿ, ಡಿಪ್ಲೊಮಾದರರಿಗೆ 1500 ರೂಪಾಯಿ ತಮ್ಮೆಲ್ಲರಿಗೂ ಕೊಟ್ಟಿದ್ದೀವಿ। ಮೇನೆ ಆಪ್ಸೆ ಕಹಾ ಥಾ ಕಿ ಹಮ್ ಝೂಟೆ ವಾಯ್ದೆ ನಹಿ ಕರ್ತೆ ಹೈ। ನಾನು ನಿಮ್ಮೆಲ್ಲರಿಗೂ ಕೂಡ ಮಾತು ಕೊಟ್ಟಿದ್ದೆ, ನಾವು ಸುಳ್ಳು ಆಶ್ವಾಸನೆಗಳು ಕೊಡಂತವರಲ್ಲ। ಜೋ ಹಮ್ ಕಹತೆ ಹೈ ಹಮ್ ಕರ್ ದಿಖಾತೆ ಹೈ। ನಾವು ಕೊಟ್ಟಂತ ಮಾತನ್ನ। కర్ణాటకలో కాంగ్రెస్ ప్రభుత్వం కొలువుదీరింది. రాష్ట్ర 24వ ముఖ్యమంత్రిగా కాంగ్రెస్ సీనియర్ నేత సిద్ధరామయ్య శనివారం ప్రమాణ స్వీకారం చేశారు. కర్ణాటక గవర్నర్ తావర్చంద్ గెహ్లాట్ సిద్ధరామయ్య చేత ప్రమాణ స్వీకారం చేయించారు. డిప్యూటీ సీఎంగా పిసిసి చీఫ్ డికే శివకుమార్ కూడా ప్రమాణ స్వీకారం చేశారు. వీరితో పాటు మరో 8 మంది మంత్రులుగా ప్రమాణ స్వీకారం చేశారు. దయవిట్టు కూత్కోళ్ళి, ఎల్లరిగూ ఈ ప్రమాణ వచనద కార్యక్రమకే స్వాగత కోరుతేనే. ಈಗ ಪ್ರಮಾಣ ವಚನ ಕಾರ್ಯಕ್ರಮವನ್ನು ಪ್ರಾರಂಭಿಸಲು ಗೌರವಾನ್ವಿತ ರಾಜ್ಯಪಾಲರ ಅನುಮತಿಯನ್ನು ನಾನು ಕೋರುತ್ತೇನೆ.
ಶ್ರೀ ಸಿದ್ದರಾಮಯ್ಯ ಅವರನ್ನು ಮುಖ್ಯಮಂತ್ರಿಯಾಗಿ ಅಧಿಕಾರ ಪದ ಹಾಗೂ ಗೋಪ್ಯತಾ ಪ್ರಮಾಣ ವಚನ ಸ್ವೀಕರಿಸಲು ವೇದಿಕೆಗೆ ಆಹ್ವಾನಿಸುತ್ತೇನೆ. ಕಾನೂನಿನ ಮೂಲಕ ಸ್ಥಾಪಿತವಾದ ಭಾರತದ ಸಂವಿಧಾನದ ವಿಷಯದಲ್ಲಿ ನಿಜವಾದ ಶ್ರದ್ಧೆ ಮತ್ತು ನಿಷ್ಠೆಯನ್ನು ಹೊಂದಿರುತ್ತೇನೆಂದು ನಾನು ಭಾರತದ ಸಾರ್ವಭೌಮತ್ವವನ್ನು ಮತ್ತು ಅಖಂಡತೆಯನ್ನು ಎತ್ತಿ ಹಿಡಿಯುತ್ತೇನೆಂದು ಮತ್ತು ಕರ್ನಾಟಕ ರಾಜ್ಯದ ಮುಖ್ಯಮಂತ್ರಿಯಾಗಿ ನನ್ನ ಕರ್ತವ್ಯಗಳನ್ನು ಶ್ರದ್ಧಾಪೂರ್ವಕವಾಗಿ ಮತ್ತು ಅಂತಃಕರಣಪೂರ್ವಕವಾಗಿ ನಿರ್ವಹಿಸುತ್ತೇನೆಂದು ಭಯ ಅಥವಾ ಪಕ್ಷಪಾತವಿಲ್ಲದೆ ರಾಗದ್ವೇಷವಿಲ್ಲದೆ ಎಲ್ಲ ಬಗೆಯ ಜನರಿಗೆ ಸಂವಿಧಾನಕ್ಕೆ ಮತ್ತು ಕಾನೂನಿಗೆ ಅನುಸಾರವಾಗಿ ನ್ಯಾಯವಾದುದನ್ನೇ ಮಾಡುತ್ತೇನೆಂದು ದೇವರ ಹೆಸರಿನಲ್ಲಿ ಪ್ರಮಾಣ ಮಾಡುತ್ತೇನೆ. ಸಿದ್ದರಾಮಯ್ಯ ಎಂಬ ಹೆಸರಿನ ನಾನು ಕರ್ನಾಟಕ ರಾಜ್ಯದ ಮುಖ್ಯಮಂತ್ರಿಯಾಗಿ ನನ್ನ ಪರ್ಯಾಲೋಚನೆಗೆ ತರಲಾಗುವ ಅಥವಾ ನನಗೆ ತಿಳಿದು ಬರುವ ಯಾವುದೇ ವಿಷಯವನ್ನು ರಾಜ್ಯದ ಮುಖ್ಯಮಂತ್ರಿಯಾಗಿ ನನ್ನ ಕರ್ತವ್ಯಗಳ ಯುಕ್ತ ನಿರ್ವಹಣೆಗೆ ಅಗತ್ಯವಾಗಬಹುದಾದ ಸಂದರ್ಭದಲ್ಲದೆ ಅನ್ಯಥಾ ಯಾರೇ ವ್ಯಕ್ತಿಗೆ ಅಥವಾ ವ್ಯಕ್ತಿಗಳಿಗೆ ಪ್ರತ್ಯಕ್ಷವಾಗಿ ಅಥವಾ ಪರೋಕ್ಷವಾಗಿ ತಿಳಿಸುವುದಿಲ್ಲ ಅಥವಾ ಬಹಿರಂಗಪಡಿಸುವುದಿಲ್ಲ ಎಂದು ದೇವರ ಹೆಸರಿನಲ್ಲಿ ಪ್ರಮಾಣ ಮಾಡುತ್ತೇನೆ. అవినీతి అక్రమాలతో తెలంగాణ సొమ్మును కేసీఆర్ కుటుంబం దోచుకుంటుందని ఆరోపించారు బీజేపీ జాతీయ కార్యవర్గ సభ్యులు వివేక్ వెంకటస్వామి. రాష్ట్రంలో ప్రజలు కేసీఆర్ రాక్షస పాలన వద్దంటున్నారని ధ్వజమెత్తారు. తెలంగాణలో బీజేపీ అధికారంలోకి రాబోతుందని ధీమా వ్యక్తం చేశారు. గోదావరి కనిలో పెద్దపల్లి పార్లమెంటు ప్రవాస యోజన కార్యక్రమానికి ముఖ్య అతిథిగా కేంద్ర పాడి పరిశ్రమల మత్స్యశాఖ మంత్రి పురుషోత్తం రూపాల బీజేపీ జాతీయ కార్యవర్గ సభ్యులు వివేక్ వెంకటస్వామి హాజరయ్యారు. 14 एक ऐसी सरकार चल रही थी जिसके खिलाफ हर दिन एक नया कौभांड आता, रोजाना एक कौभांड. मैं उस दिनों में नेशनल वाइस प्रेसिडेंट हुआ करता था, पार्टी में राष्ट्रीय उपाध्यक्ष का मुझे दायित्व मिला था, तो कई प्रांतों में जाना आना होता रहता था, चुनाव चलते रहते उसी में जाना होता था. मैं मंच से प्रवचन कर रहा था और मैं ये कौभांड का जिक्र कर रहा था कि ये सरकार में ऐसा कौभांड हो गया, तो सामने से किसी ने मुझे बताया कि वो पुराना हो गया, आज एक नया वो आया है, उसके बारे में बोल. सामने से फरमाइश आती थी कि ये कौभांड पुराना हो गया है, नया कौभांड आ गया. ऐसे हर सप्ताह कोई ना कोई मसला आता रहता था और सरकार चलती रहती. प्रधानमंत्री श्री नरेंद्र मोदी जी ने शपथ लिया उसी के साथ भारत सरकार में से ये बिचौलिए, ये भ्रष्टाचार, ये कमीशन, वो सभी दिल्ली से गायब होकर अपने अपने बिल में चले. राष्ट्र मुख्यमंत्री मन को इन हामील इच्छा डबुल बेड्रूम हामी इच्छा प्रत्येक चर्चा धरणी पोर्टल इतनी कुंभकोण अंदर चूस्त ప్రత్యేకంగా అన్ని నియోజకవర్గాలలో ఈ ఇసుక దందా భూదందా గురించి ఈ ప్రజలకు ఏదైతే అందరూ నష్టపోతున్నారో ప్రజలు ఎక్కడ పోయినా కానీ ఇదే చెప్తున్నారు, సార్ మాకు ఒక మంచి పరిపాలన కావాలి, ఈ రాక్షస పరిపాలన వద్దు అని చెప్పి చాలా మంది అడగడం జరిగింది. నేను కర్ణాటక ఎలక్షన్ లో వెళ్ళినప్పుడు అక్కడ కర్ణాటక ఎలక్షన్ లో అక్కడ చూస్తే అక్కడ ప్రజలకు 10-12 రూపాయలు డీజిల్ పైన ధర తక్కువ మన రాష్ట్రం కన్నా. చాలా మంది ఇక్కడికి వెళ్ళినప్పుడు అక్కడ పెట్రోల్ డీజిల్ పోయించుకొని ఇక్కడికి వస్తున్నారు. అక్కడ చాలా చోట్ల కూడా మోడీ ఇల్లు అనేది అందరు కూడా కట్టడం జరిగింది. వారు ఈసారి అక్కడ నిత్యావసర దాని ధరలు కూడా మన తెలంగాణ కన్నా తక్కువ ఉన్నాయి.
2000 రూపాయల నోట్ల ఉపసంహరణ మోదీ ప్రభుత్వం చేసిన మరో అసంబద్ధమైన అశాస్త్రీయమైన నిర్ణయమని బీఆర్ఎస్ నేత దాసోజు శ్రవణ్ అన్నారు. 2016 లో నల్లధనం ఉగ్రవాదులను సాకుగా చూపి పెద్ద నోట్లను రద్దు చేశారని, అది 100 మందికి పైగా మరణాలకు కారణమైందని వ్యాఖ్యానించారు. మోదీ దేశాన్ని తన వ్యక్తిగత ఆస్తిగా పరిగణిస్తున్నారని విమర్శించారు. నోట్ల రద్దు పెద్ద కుంభకోణంలో కనిపిస్తోందని, దీనిపై విచారణ జరపాల్సిన అవసరం ఉందని పేర్కొన్నారు. పెద్ద నోట్ల రద్దుతో దేశానికి ఎలాంటి ప్రయోజనం కలిగిందో చెప్పాలని డిమాండ్ చేశారు. నరేంద్ర మోడీ తాను మూర్ఖుణ్ణి అని చెప్పని మరొకసారి 2000 రూపాయల నోట్ల రద్దు ద్వారా తనకు తానే ఇవాళ రుజువు చేసుకున్నట్టుగా స్పష్టంగా కనబడతా ఉంది. కీలకమైన నిర్ణయాలు తీసుకున్నప్పుడు కనీసం ప్రతిపక్ష పార్టీలతోటైనా సంప్రదింపులు చేయాలని కనీస ఇంగితం లేకుండా ఆ రోజు నోట్ల రద్దు నిరంకుశంగా చేపట్టాడు. 1000 రూపాయల నోట్లు రద్దు చేశాడు, నిరంకుశంగా 2000 నోట్లు పట్టుకొచ్చాడు. మళ్ళా ఇవాళ నిరంకుశంగా 2000 నోట్లు రద్దు అంటా ఉండు. చిల్లర మల్లల నిర్ణయాలకు ఇవాళ భారతదేశాన్ని ప్రయోగశాలగా మార్చేసి తుగ్లక్ను మరిపించే రీతిలో నరేంద్ర మోడీ వ్యవహరిస్తా ఉండు. పెద్దవారి వద్ద ఉన్న బ్లాక్ మనీని వైట్ చేసేందుకే 2000 రూపాయల నోటును రద్దు చేశారని సిపిఐ నేత నారాయణ ఆరోపించారు. 2000 రూపాయల నోటు నిషేధించకుండా మార్చుకోవడానికి అవకాశం ఇవ్వడంలోనే పెద్ద కుంభకోణం ఉందని ఆరోపించారు. గవర్నర్స్ రాజకీయాల్లో పాల్గొనాలి కానీ రాష్ట్ర ప్రభుత్వాల యొక్క కార్యకలాపాలలో అడ్డుపల్లు వేయాలని ఎక్కడ ఉందా? ఎందుకైనా రాష్ట్ర ప్రభుత్వాలు బిల్స్ పంపిస్తే శాసనసభ ఆమోదించింది, అవి కూడా ఆమోదిస్తుంది. ఎవరు గవర్నర్ పెండింగ్ పెట్టా ఉన్నారు. ఇప్పుడు తెలంగాణ గవర్నర్ బిల్స్ అనేది పెండింగ్ పెట్టింది. గోవాలో అదే గవర్నర్ తమిళనరసి పేరు, ఆమె 100 బార్లకి పర్మిషన్ ఇస్తూ ఆడవాళ్ళ పబ్బులు కూడా పర్మిషన్ ఇచ్చింది. దాన్నింట్లో చిల్లర తీసుకోవడమే, కోటి రూపాయలు లంచాలు తీసుకోవడం. తమిళనాడు ఉన్నటువంటి గవర్నరు ఆయన సిద్ధాంతాన్ని తిరగేసి మాట్లాడుతున్నారు. ఇప్పుడు ఢిల్లీలో ఉన్న లెఫ్టినెంట్ గవర్నర్ అన్నింటినీ ఆపించి ముఖ్యమంత్రిని కట్టుదిట్టం చేసి పరిచయం, అంటే ప్రజల చేత అనుకోబడిన ప్రభుత్వాన్ని ఏదైనా కట్టుదిట్టం చేస్తే ప్రజాస్వామ్యానికి అర్థం ఉంది. చివరికి సుప్రీంకోర్టు పోతే సుప్రీంకోర్టు స్పష్టంగా చెప్పింది, కానూన్ సృష్టిలో ఉన్నటువంటి చదువు వినిపించి గవర్నర్ ఏ పరిధిలో ఉండాలా, ఎన్నికైన ప్రభుత్వానికి హక్కులు చెప్పేసి స్పష్టంగా చెప్పింది. అసలు వాస్తవానికి గవర్నర్ పోస్తే వేస్ట్ ఫోన్, వాళ్ళు ఉత్సవ విగ్రహాలు లాంటి వాళ్ళు, వాళ్ళకేం ఊరికి తిని ఊళ్ళో అత్యవసరం ఆమోతుంది బాగా బలపెడతారే, ఆ విధంగా తప్పితే ఇంకేం వాళ్ళకేం ఉండదు. అట్లాంటి వాళ్ళకి రాజకీయ హక్కులు ఏడాది వచ్చాయి. దాన్ని సుప్రీంకోర్టు చెప్పినా కూడా సిగ్గు లేకుండా మోడీ ప్రభుత్వం ప్రజాస్వామ్యాన్ని మన రాజ్యాంగాన్ని తోమదొక్కుతూ ఆర్డినెన్స్ పాస్ చేయడం ద్వారా మన ఢిల్లీ లెఫ్టినెంట్ గవర్నర్కి అంగీకారం పవర్స్ ఇచ్చేస్తాను. ఇది మేము తీవ్రంగా ఖండిస్తున్నాం. ఇది ఫెడరల్ స్ఫూర్తికి విరుద్ధం. ఇది అంటే ఫెడరల్ రాజ్యాంగాన్ని రూపొందించుకున్నాం, దీన్ని మేము తీవ్రంగా ఖండిస్తున్నాం. రెండవది, 2000 రూపాయల నోట్లని రద్దు చేయడం, దాన్ని చలామణి ఆపుతూ ఇంతకుముందు మీ దగ్గర స్టాక్ ఉంటే మార్చుకోమని చెప్పేసి అని పరిపాలించారు. అసలు డిమానిటైజేషన్తో వచ్చినటువంటి గొడవ, ముందస్తు ప్రణాళిక ప్రకారం కార్పొరేట్ కంపెనీలకి బ్లాక్ మనీ ఉండేవాళ్ళకి ఎట్లా సహాయం చేయాలో ముందస్తు ప్రణాళిక ప్రకారమే మోడీ ప్రభుత్వం చేస్తూ ఉంది. మన్మోహన్ సింగ్ ప్రభుత్వం ఉన్నప్పుడు మీరు బ్లాక్ మనీ ఉంటే తేండి, 30% మీరు ఖర్చు చేసుకుంటా ఉన్నారు, వాడు 50% అడిగారు. ఆరు నెలల్లో తెలంగాణను అమ్ముకుని పోటమే లక్ష్యంగా కేసీఆర్ ఆలోచన ఉందని, ఇందులో భాగంగానే 111 జీవో రద్దు చేస్తున్నట్లు ప్రకటించారని కాంగ్రెస్ నేత ఎమ్మెల్సీ జీవన్రెడ్డి ఆరోపించారు. 111 పరిధిలోని రైతుల భూములన్నీ వ్యాపారవేత్తలు బీఆర్ఎస్ నేతలు తమ చేతుల్లోకి తీసుకున్నారని, వారికి మేలు చేసేందుకే ఈ జీవో రద్దు చేస్తారని ఆరోపించారు. చెరువులన్నీ కబ్జా చేయడమే ఈ ప్రభుత్వ లక్ష్యమన్న జీవన్రెడ్డి హైదరాబాద్ జంట జలాశయాలను ఏ విధంగా కాపాడతారో చెప్పాలని డిమాండ్ చేశారు. భూస్వాములు వ్యాపారస్తులు 84 గ్రామాలలో ఏదైతే కవర్ అయ్యేటువంటి ఒక ఏరియా ఉన్నదో అందులో 50% పైన క్రయ విక్రయాలు ఇప్పటికే జరిగిపోయి నాలుగు కన్వర్ట్ చేస్తే 100,000 ఎకరాలకు 10,000 కోట్లు వస్తాయి. అందులో ప్రభుత్వ భూమికి 30,000 ఎకరాలు ఉన్నాయి. దాదాపు 30,000 ఎకరాలు ఏదైతే ఉందో వాడిని అమ్మగాని పెట్టినా లేక అలాట్మెంట్ చేయబడ్డా మీ ముద్దు పేరు అలాట్మెంట్ ఎట్లా చేసినా గానీ అదో 50,000 కోట్లు వస్తుంది. కేసీఆర్ లక్ష్యం ఒకటే కనబడుతుంది. మళ్ళీ ఎన్నికల ఫలితాలు ఎట్టుంటే చెప్పలేం గానీ ఈ 6 మాసాల లోపల మొత్తం తెలంగాణ రాష్ట్రాన్ని
అమ్ముకొని అబ్బిన గాడికి అమ్ముకొని పోవాలనేది ఆయన లక్ష్యం కనబడుతుంది అంటుంది. రెండో పర్యాయం ఈ రాష్ట్రంలో టేద ప్రభుత్వం ఏర్పడ్డ తదుపరి ఈ 111 జీవో పరిధిలో చేపట్టినట్టు ట్రాన్సాక్షన్స్ భూ బదిలీలు అవన్నీ మీరు వైట్ పేపర్ పబ్లిష్ చేయండి, దాంతో బహిర్గతం అయిపోతుంది. అసలు రైతు దగ్గర దాదాపు 25% కూడా ఉండదంటూ నేను ఈ రైతు దగ్గరికి మొత్తం పక్కకు జరిపించి ఈ 111 జీవో రద్దు తెరపై పట్టుకొచ్చి ఈ కొనుగోలుదారులకు లబ్ధి అనుగూర్చే విధంగా ఈ ప్రభుత్వ ఆలోచన విధానం కొనసాగుతుందని చెప్పండి. మీ హిమాస్ సాగరే గాని గడ్డిపేట ఉస్మాన్ సాగరే గాని ఈ జలాశయాలను నువ్వు ఏ విధంగా దాన్ని ప్రొటెక్ట్ చేయదలుచుకున్నావు? కాళేశ్వరం ప్రాజెక్ట్ నీరు అనేది ఏదైతే ఉందో శాశ్వత పరిష్కారం కాదు. దట్ కెన్ బి అడిషనల్ సోర్స్. ఉన్న సోర్స్ నిర్వీర్యం చేసి నేను కాళేశ్వరం నీళ్లు తెస్తా కాబట్టి ఈ ప్రాజెక్టు అవసరం లేదు, మొత్తం ఏ విధంగా చెరువులు కబ్జాలు పెట్టాలి అనేదే ఈ ప్రభుత్వ ఆలోచన విధానం ఉన్నట్టు కనబడుతుందని చెప్పండి. ఇప్పటికైనా ఏదైతుందో ఈ 111 జీవో రద్దుకు సంబంధించి మీరు పునః పరిశీలించండి. ఆహార అలవాట్లలో మార్పులు రావటం వల్లే గ్యాస్ట్రిక్ సమస్యలు వస్తాయని, ఆహారం తీసుకునే సమయంలో సమతుల్యం పాటించాలని ఏఐజీ హాస్పిటల్ చైర్మన్ డాక్టర్ నాగేశ్వర రెడ్డి అన్నారు. హైదరాబాద్ గచ్చుబౌలి ఏఐజీ హాస్పిటల్ వరల్డ్ ఐబీడీ డే సందర్భంగా మాట్లాడుతూ దేశంలో ఐబీడీ సమస్యలు అధికం కావడంతో వాటి మీద సర్వే చేయడం జరిగిందని, సమస్యకు ప్రధాన కారణం ఆహారంలో వచ్చిన అలవాట్లే అని తెలిపారు. ఈ వ్యాధి రాకుండా సరైన పౌష్టికాహారం తీసుకోవాలని, జంక్ ఫుడ్ ప్రాసెసింగ్ ఆహార పదార్థాలకు దూరంగా ఉండాలన్నారు. ఫుడ్ తింటున్నారు, ఈ ప్రాసెస్ ఫుడ్, హ్యాంబర్గర్స్, పిజ్జాస్ ఇవన్నీ తింటున్నారు. ఈ ప్రాసెస్ ఫుడ్స్ వల్ల సర్టన్ కాంపౌండ్స్ ఉంటాయి దాంట్లో, దానివల్ల ఈ బౌల్లో ఉన్న బ్యాక్టీరియా చేంజ్ అయ్యి మైక్రోబయోమ్ చేంజ్ అయిపోయి దానివల్ల ఈ జబ్బులన్నీ వస్తున్నాయి అన్నమాట. దానికే మా రిక్వెస్ట్ ఏమంటే ఈ సర్వే బేస్ చేసి అందరు కూడా వాళ్ళు ఫుడ్ హ్యాబిట్స్ చేయించాలా, హెల్తీ ఫుడ్ తీసుకోవాలా, ఫైబర్ ఎక్కువ ఉన్న ఫుడ్డు, అదేవిధంగా రిఫైన్డ్ తక్కువ ఉన్న ఫుడ్డు, షుగర్స్ తక్కువ చేయాలా, సాల్ట్ తక్కువ తీసుకోవాలా, ఎక్కువ ఆయిల్స్ యూజ్ చేయకూడదు, రిపీటెడ్గా ఆయిల్ సేమ్ ఆయిల్ యూజ్ చేయకూడదు. ఇవన్నీ ఫాలో అయితే ప్యాటర్న్, దీనివల్ల మీ హెల్త్ చాలా ఇంప్రూవ్ అవుతుంది. ఈ ఇన్ఫ్లమేటరీ బౌల్ డిజీస్ అనేది వచ్చే అవకాశం తక్కువ. ఇదే మేము రీసెంట్గా బంగ్లాదేశ్ తోటి మన సరౌండింగ్ కంట్రీస్తో కూడా ఒక ఫోరం ఫామ్ చేసాం పేషెంట్స్కి, చేసి ఈ హ్యాబిట్స్ ఎలాగ ఇంప్రూవ్ చేయాలి, ఎస్పెషలీ డైటరీ హ్యాబిట్స్. ఈరోజు ఇన్ఫ్లమేటరీ బౌల్ డిజీస్ డే అని వరల్డ్ హెల్త్ ఆర్గనైజేషన్ డిక్లేర్ చేసింది. ఈ అకేషన్లో మేము ఈ సందర్భంగా ఈ కాన్ఫరెన్స్ పెట్టి అంతా ఎలాగ ఇంప్రూవ్ చేయాలి డైటరీ ప్యాటర్న్స్ అని అడ్వకేట్ చేస్తున్నాం. మెదక్ జిల్లా రామాయపేట పట్టణంలో నేడు రామాయపేట ప్రీమియర్ క్రికెట్ టోర్నమెంట్ను డీఎస్పీ యాదగిరి రెడ్డి ప్రారంభించారు. ఈ క్రికెట్ పోటీలు నేటి నుంచి 26వ తేదీ వరకు ఉంటాయని, ఈ పోటీల్లో 6 జట్లు 19 పోటీల్లో పాల్గొంటారని నిర్వాహకులు తెలిపారు. విజేతగా నిలిచిన జట్టుకు 20,000 నగదు బహుమతి మరియు ట్రోఫీ ప్రదానం చేయడం జరుగుతుందని రామాయపేట ప్రీమియర్ లీగ్ పోటీల నిర్వాహకులు తెలిపారు. ఈ సందర్భంగా తూప్రాన్ డీఎస్పీ యాదగిరి రెడ్డి మాట్లాడుతూ, రామాయపేటలో ఆర్పీఎల్ ప్రీమియర్ క్రికెట్ లీగ్ పోటీలు నిర్వహించడం పట్టణానికి గర్వకారణమని అన్నారు. ఈ కార్యక్రమంలో డీఎస్పీ యాదగిరి రెడ్డి, రామాయపేట మున్సిపల్ చైర్మన్ జితేందర్ గౌడ్, ఎస్ఏ రంజిత్ కుమార్ తదితరులు పాల్గొన్నారు. ఐపీఎల్ తరహాలో ఆర్పీఎల్ ని రామాయపేట ప్రీమియర్ లీగ్ క్రికెట్ ప్రోగ్రామ్ కు పిలిచిన రామాయపేట పట్టణ ప్రముఖులకు, మండల ప్రజలందరికీ కూడా ధన్యవాదాలు. ఈ ఆర్పీఎల్ ఐపీఎల్ తరహాలో ఆర్గనైజ్ చేస్తున్నారు. ఇందులో 6 టీమ్స్ పార్టిసిపేట్ చేస్తున్నాయి. ఏదైతే ఐపీఎల్ రూల్స్ ఉన్నాయో అదే రూల్స్ తోటి ఫస్ట్ టైం ఈ టౌన్లో ఆర్గనైజ్ చేస్తున్నారు. ఈ ప్రోగ్రామ్కు మమ్మల్ని పిలిచినందుకు పోలీస్ తరఫున ధన్యవాదాలు తెలియజేస్తున్నాం. ప్లే చేస్తున్న యూత్ అందరికి కూడా మా పోలీస్ తరఫున ధన్యవాదాలు. మెదక్ జిల్లా రామాయపేటను రెవెన్యూ డివిజన్గా ఏర్పాటు చేయాలని స్థానిక నాయకులు, అఖిలపక్ష నాయకులు చేస్తున్న రిలే నిరాహార దీక్షలు నేటికి 55 రోజులకు చేరుకున్నాయి. రెవెన్యూ డివిజన్ ఉద్యమంలో భాగంగా రామాయపేట పట్టణంలో నేడు యాదవ సంఘం సభ్యులు పెద్ద ఎత్తున ర్యాలీగా వచ్చి రెవెన్యూ డివిజన్ కోసం చేస్తున్న రిలే నిరాహార దీక్ష శిబిరానికి చేరుకుని నిరాహార దీక్షలో కూర్చుని తమ మద్దతు తెలిపారు. తెలంగాణ ప్రభుత్వం వెంటనే రామాయపేటను రెవెన్యూ డివిజన్గా ఏర్పాటు చేయాలని యాదవ సంఘం నాయకులు డిమాండ్ చేశారు. ఇలా 55వ రోజు సందర్భంగా మా రామాయపేటకు చెందిన యాదవ సంఘం సభ్యులందరము కలిసి రామాయపేటను డివిజన్గా కావాలని చెప్పేసి మా చిరకాల కోరిక, ఇంతకు ముందు 183 రోజులు దీక్ష చేసినా కానీ ఇంతవరకు పద్మాదేవేంద్ర రెడ్డి ఇంతవరకు చేయలేదు. మళ్ళా ఇప్పుడు 55వ రోజు కాబట్టి మాకు మళ్ళీ ప్రతి కుల సంఘాలు ప్రతి సంఘాలు వస్తున్నాయి కాబట్టి మా యాదవ సంఘం తరపు నుంచి ఈరోజు కూర్చునడం జరిగింది. ఇచ్చుకుంటూ పూర్తి మద్దతు ఇచ్చుకుంటూ పద్మాదేవేంద్ర రెడ్డి
రెవెన్యూ డివిజన్ ఇస్తారా లేకపోతే రాజీనామా చేస్తారా? రాజీనామా చేయక నిజాంపేట మండల కేంద్రంలో ప్రభుత్వ ఉన్నత పాఠశాలకు చెందిన ప్రహరి గోడ సమస్యను పరిష్కారం కొరకై మెదక్ ఆదివో సాయిరం శనివారం సమావేశం నిర్వహించారు. ఈ సమావేశంలో ఉన్నత పాఠశాల ప్రహరి గోడ సమస్య గత కొంతకాలంగా గొడవలో ఉన్న సమస్యను పరిష్కరించడానికి వచ్చి మధ్యంతరంగా వెళ్లిపోయారని జెడ్పీటీసీ పంజాబ్ విజయ్ కుమార్ ఆరోపించారు. ఈ సందర్భంగా జెడ్పీటీసీ పంజాబ్ విజయ్ కుమార్ విలేకరులతో మాట్లాడుతూ నిజాంపేట మండల కేంద్రంలో సర్వే నెంబర్ 1092/1144/1143లలో ఉన్న స్థలాన్ని మాజీ సర్పంచ్ వడ్ల తిరుమలయ్య గత 10 సంవత్సరాల క్రితం వెంచర్ చేస్తూ అందులో 10% భూమి గ్రామ పంచాయతీకి ఇవ్వాల్సి ఉండగా అదే భూమి ప్రస్తుతం ఇప్పుడు రియల్ ఎస్టేట్ ధరలు పెరగడంతో 10% భూమిని దానపూర్వకంగా చూపడం సబబు కాదన్నారు. తిరుమలయ్య ప్రస్తుతం దాన రూపకంగా ఇచ్చిన భూమిని వివిధ ప్రభుత్వ కార్యాలయాలకు ఏర్పాటు చేసుకోవడం జరిగిందన్నారు. ఈ భూములను దానంగా ఇచ్చినట్లయితే గ్రామ పంచాయతీకి ఇవ్వాల్సిన 10% భూములను ఎక్కడివని ఆయన ప్రశ్నించారు. ఆ వెంచర్ లో ఉన్న రోడ్డు 10% భూమిని గ్రామ పంచాయతీకి వెంటనే రిజిస్ట్రేషన్ చేయించాలన్నారు. అదేవిధంగా గ్రామ పంచాయతీలో గత కొద్ది రోజులుగా ఉన్న సమస్యలను పరిష్కరించడానికి వచ్చిన ఆదివో సాయిరాం సమస్యను పూర్తిగా వినకుండా మధ్యలో నుండే వెనుదిరిగి వెళ్లడం ఎంతవరకు సమంజసమన్నారు. గ్రామ పంచాయతీకి రావాల్సిన 10% భూమిని చూయించి గ్రామానికి ప్రజలకు న్యాయం చేయాలన్నారు. ఈ విషయమై జిల్లా కలెక్టర్ దృష్టికి తీసుకువెళ్ళక సమస్యను చర్చించడానికి ముందుకు వెళ్తామన్నారు. ఈ కార్యక్రమంలో ఎంపీపీ సిద్ధరాములు, డీఈఓ రాధాకిషన్, ఎంఈఓ నీలకంఠ, తహసీల్దార్ ప్రభాకర్, గంగాప్రసాద్, గ్రామస్తులు పప్పుల బాపురెడ్డి, కృష్ణారెడ్డి, జీపీ స్వామి, శ్రీనివాస్, జాలా పోచయ్య, జాలా శ్రీకాంత్, వెంకటేష్ గౌడ్, తాడెం శ్రీకాంత్ తదితరులు పాల్గొన్నారు. అవసరమైన న్యూసెన్స్ క్రియేట్ చేస్తున్నారో వాళ్ళ సహస్తాలతో రాసిచ్చినటువంటి డాక్యుమెంట్ అది గౌరవనీయులు. జెడ్పీటీసీ స్థానిక జెడ్పీటీసీ కోసము వేరే తన వ్యక్తిగత ఇష్యూల మీద నాకు రాసి ఇవ్వడం జరిగింది. దాంట్లో క్లియర్గా మెన్షన్ చేసిండు ఈరోజు 10% ఆఫ్ ల్యాండ్స్ మనకు వచ్చినట్టుంటే ఈరోజు స్కూల్స్ కట్టుకోవచ్చు, ఈరోజు హాస్పిటల్ కట్టుకోవచ్చు, గ్రామ పంచాయతీ భవనం కట్టుకోవచ్చు, ఇది కట్టుకోవచ్చు, అది కట్టుకోవచ్చు అని చెప్పి అదే ఇచ్చిన 10% ల్యాండ్లో నుంచి ఈరోజు అక్కస్ మీద ఊరిని నాశనం చేద్దామని కొంత స్వార్థ రాజకీయంతో వాళ్ళు ఈరోజు మన వ్యవస్థను మొత్తం నాశనం చేస్తున్నారు. ఈరోజు అన్నం పెట్టేది గుడి లాంటిది బడి, అలాంటి బడిని నాశనం చేసానికి ప్రయత్నిస్తున్న విద్రోహులను క్షమించేది లేదు. బగబగ మండుతున్న ఎండలతో ప్రజలు గొంతులు ఎండిపోతున్నాయి. ఇక ప్రయాణాలు చేసే బాటసారుల పరిస్థితి మరింత దారుణంగా ఉంటుంది. గ్లాస్ మంచినీళ్లు ఎవరైనా ఇస్తే బాగుండు అనే ఈ రోజుల్లో ఉచితంగా ప్రతిరోజు 1000 మందికి మజ్జిగ పంపిణీ చేస్తూ ప్రయాణికుల దాహాత్రిని తీరుస్తున్నారు. మెదక్ జిల్లా రామాయంపేటలో నాగభూషణాచారి అనే ఓ పెద్ద మనిషి గత 20 రోజులుగా రామాయంపేటలో బాటసారులకు ఉచితంగా రుచికరమైన చల్లటి మజ్జిగను పంపిణీ చేస్తున్నారు. వేసవిలో ఉష్ణ తాపాన్ని తగ్గించే చల్లటి మజ్జిగను ఉచితంగా పంపిణీ చేయడంతో బాటసారులు 2 గ్లాసుల మజ్జిగను తాగి మరీ వెళ్తున్నారు. ఈ సందర్భంగా మజ్జిగ పంపిణీ చేస్తున్న నాగభూషణాచారి మాట్లాడుతూ తమ తల్లిదండ్రుల జ్ఞాపకార్థం కీర్తిశేషులు, కన్నోజు వరలక్ష్మి బ్రహ్మయ్యచారి గారుల దివ్యలోక ప్రాప్తి కోసం మరియు మానవ సేవే మాధవ సేవగా భావించి ఈ మజ్జిగ వితరణ కేంద్రాన్ని ఏర్పాటు చేసినట్లు తెలిపారు. ఇటీవల మెదక్ ప్రాంతంలో జరిగిన పుష్కరాలలో అన్నదాన కార్యక్రమాలు కూడా నిర్వహించినట్లు ఆయన తెలిపారు. అనువుగా మంచి చల్లదనం కోసం ఎండల అంతా పంపిపోయి వడదెబ్బకి అందరూ ఎండాకాలం పెట్టేస్తుంటే దాన్ని 5 రూపాయలు పెట్టి గ్లాస్ మంచినీళ్ళు తాగేలా ఆయన మంచిగా ప్రజల సేవ చేస్తూ మజ్జిగ ఇస్తున్నాడు. రోజు పొద్దున్న నుంచి మధ్యాహ్నం 3 గంటల దాకా చాలా చాలా ప్రశాంతం చేయవలసిన విషయం, ఎందుకంటే ఆయనను కూడా భగవంతుడు అన్ని విధాలా ఆకూపాలని ప్రజలకు ఎంతో మేలు జరుగుతున్నాయి, చాలామంది ఆగిపోతున్నారు. ప్రతి గ్రామందు చారి గారు సలహా ఏర్పాటు చేసిండ్రు. ఇప్పటికీ 15 రోజులు పెట్టారు, రోజు 1000 మంది దాకా తాగుతుండ్రు. ఇది చాలా చల్లసలంగా ఉంది, బాగుంది. ఇలాంటి కార్యక్రమం ఆయన ఏర్పాటు చేసి మంచి దయ చూస్తారని కోరుకుంటున్నాను. ఎండాకాలం 15 రోజుల నుంచి మజ్జిగ వస్తుంది, ఇలాంటి కార్యక్రమాలు ఎన్నో చేయాలని మేము కోరుతున్నాము. కన్న తండ్రి రోజు తాగొచ్చి తనను తల్లిని కొడుతున్నారంటూ ఓ చిన్నారి పోలీసులను ఆశ్రయించింది. కామారెడ్డి జిల్లా బిర్కూరు మండలానికి చెందిన 9 ఏళ్ల షరీన్ ఫాతిమా అనే బాలిక తన తండ్రిపై పోలీసులకు ఫిర్యాదు చేసింది. స్థానికంగా 4వ తరగతి చదువుతున్న బాలిక తన తండ్రి లతీఫ్ మద్యం తాగి వచ్చి తల్లిని తనను రోజు కొడుతున్నారని పోలీస్ స్టేషన్లో రోధిస్తూ ఫిర్యాదు చేసింది. ఎక్కడైనా వసతి గృహంలో చదివిస్తే అక్కడ ఉంటారని, ఇంట్లో ఉంటే తండ్రి కొడతాడని పోలీసులకు తెలిపింది. మరి అప్పుడు మారు మారు మీరు అసలు చూడాలి.
వివాహేతర సంబంధాన్ని కొనసాగించేందుకు భర్త అడ్డుగా ఉన్నాడని పథకం ప్రకారం భర్తను హత్య చేయించిన ఘటన విస్తుగొల్పుతోంది. హైదరాబాద్ జగద్గురుగుట్ట పోలీస్ స్టేషన్ పరిధిలో ఈ నెల 10వ తేదీన కమల ప్రసన్న నగర్ కాలనీలో ఇంట్లో అగ్ని ప్రమాదం సంభవించింది. ఈ ఘటనలో జిమ్ కోచ్ జయకృష్ణ మంటల్లో కాలి మృతి చెందాడు. మొదటగా అందరూ ఆత్మహత్య చేసుకుని ఉంటారని భావించారు. కానీ మృతుడి తండ్రి ఫిర్యాదుతో అనుమానాస్పద మృతిగా కేసు నమోదు చేసుకున్న పోలీసులు లోతైన విచారణ చేపట్టారు. దర్యాప్తులో విస్తుపోయే నిజాలు వెలుగు చూశాయి. వివాహేతర సంబంధం కొనసాగించేందుకు అడ్డుగా మారుతున్నాడని, జయకృష్ణను భార్య దుర్గా భవానీ తన ప్రియుడితో కలిసి పథకం ప్రకారం హత్య చేయించిందని పోలీసులు నిగ్గు తేల్చారు. వివాహేతర సంబంధం నేపథ్యంలోనే హత్య చేసినట్లు నిందితుడు చిన్న మృతుడి భార్య దుర్గా భవానీ ఒప్పుకున్నారు. దీంతో నిందితులను అరెస్ట్ చేసి పోలీసులు రిమాండ్ కు తరలించారు. చిన్న అనే వ్యక్తిని అతనితో పాటు వారి ఇంట్లో ఉంచుకున్నాడు అతను. అయితే ఈ క్రమంలో మృతుడి భార్యకి మరియు ఆ చిన్న అనే వ్యక్తికి అక్రమ సంబంధం ఏర్పడింది. అక్రమ సంబంధానికి భర్త వస్తున్నాడని అతను ఎలాగైనా తొలగించుకొని అతని మృతుని భార్య చిన్న నిర్ణయించుకున్నారు. అటు నిర్ణయంలో భాగంగా అతను ఒంటరిగా ఉందని చూసేసి ఏ విధంగా అతన్ని హత్య చేసేసి వీళ్ళిద్దరు పారిపోవాలని చెప్పేసి నిర్ణయించుకున్నారు. చిన్న అనే వ్యక్తి అతనికి 10వ తారీఖు రోజు ఉదయం నుంచి మధ్యాహ్నం వరకు ఫుల్గా మద్యం దాపించి అతను మద్యం మత్తులో నిద్రపోయిన తర్వాత అతని మీద పెట్రోల్ను ఒక బాటిల్లో తీసుకొచ్చేసి అతని మీద ఇంటిలో చల్లి అగ్గిబిడ్డతో ముట్టి చేసేసి హతమార్చినాడు. కులవాదతో ఆత్మహత్య చేసుకున్నాడని నమ్మించడానికి ప్రయత్నం చేసింది. అన్ని రకాలుగా సీసీటీవీ ఎవిడెన్స్ తర్వాత సైంటిఫిక్ ఎవిడెన్స్ కలెక్ట్ చేసేసి అతన్ని అతని కుట్రలో భాగమైనటువంటి మృతుని భార్యని అరెస్ట్ చేసేసి ఈరోజు రిమాండ్ చేయడం జరిగింది.